రాత్రి మీరు పడుకునే సమయంలో ఎవరో దూరం నుంచి కాళ్లకు గజ్జెలు కట్టుకుని నడుస్తున్నటువంటి శబ్దం మీకు ఎప్పుడైనా వినిపించిందా? అయితే మీకు దగ్గరలో ఏదో ఒక దెయ్యం తిరుగుతుందని అర్థం అని ఎవరైనా మీకు చెప్తే అది నమ్మకండి. ఎందుకంటే అది దెయ్యం కాదు, ఒక పురుగు. అవునా? అవును, ఇది నిజం. కావాలంటే మీరే చూడండి. ఆ పురుగు పేరే క్రికెట్ క్యాటిడ్స్. ఇది భూమి లోపల అరుదుగా కనిపించే గ్రిల్లిడే జాతికి చెందినటువంటి ఒక రకమైనటువంటి పురుగు. ఈ పురుగుల్లో కేవలం మగ క్రికెట్ క్యాడర్స్ మాత్రమే అలాంటి గజ్జల శబ్దాలను చేస్తుంటాయి. ఇవి చేసే గజ్జల శబ్దం సుమారుగా 150 మీటర్ల దూరం వరకు కూడా వినిపిస్తాయి. ఇవి చేసే గజ్జల శబ్దాల వల్ల మన ఇంటిలోనికి గుడ్లగోబులు, పాములు వచ్చే ఛాన్సెస్ అనేవి ఎక్కువగా ఉంటాయి. మనం గాఢ నిద్రలో ఉన్నప్పటికీ ఈ శబ్దాలు మన సబ్ కాన్షియస్ కి చేరుతాయి. అలా చేరితే కనుక మనకు పీడకలలు వచ్చే ఛాన్సెస్ అనేవి ఎక్కువగా ఉంటాయి. ఈ పురుగులకు తమ చెవులు వెరైటీగా కాళ్ళల్లో ఉంటాయి. వాటి నుంచి వచ్చే ఈ గజ్జల శబ్దాలు అనేవి వాటి నోటి నుండి రావు, అవి రెక్కల్ని రుద్దుకోవడం వల్ల వస్తాయి. ఇంకో ఇంట్రెస్టింగ్ విషయం ఏంటంటే చైనా దేశంలో ఈ గజ్జల శబ్దాల్ని మెడిటేషన్ సౌండ్ గా ఉపయోగిస్తారు. ఇంకొన్ని దేశాల్లో ఈ సౌండ్స్ ని శుభసూచకంగా భావిస్తారు. అంతేకాదు, మన పూర్వీకులు ఈ పురుగుల యొక్క శబ్దాలతో వర్షం యొక్క రాకను కూడా అంచనా వేసేవారు. ఈ పురుగులు మనం నడిచే కాళ్ళ వైబ్రేషన్ కూడా గుర్తుపడతాయి. ఇలాంటి భయంకరమైనటువంటి గజ్జల శబ్దం మీ ఇంట్లో గనుక ఎప్పుడైనా వినిపిస్తే వెంటనే మీ ఫోన్ లో వైబ్రేషన్ ఆన్ చేసి ఫ్లోర్ పై పెట్టండి. అవి వెంటనే ఆ గజ్జల శబ్దాన్ని ఆపేస్తాయి. ఇలాంటి గజ్జల శబ్దాన్ని మీ ఇంట్లో ఎప్పుడైనా మీరు విన్నారా?